안녕하세요, 여러분. 오늘은 나복자라는 특별한 씨앗 이야기를 준비했습니다. 여러분, 혹시 나복자라는 이름 들어보신 적 있으신가요? 이름만 들어서는 조금 낯설 수 있지만 이 작은 씨앗이 소화와 호흡기에 정말 놀라운 효능을 가진 약재라는 사실 알고 계셨나요? 오늘은 이 나복자가 어떤 건강 비밀을 품고 있는지 자세히 알려드릴게요. 나복자란 무엇일까요? 나복자는 씨앗 형태의 약재로 우리 몸에 놀라운 효능을 가진 자연의 선물입니다. 특히 소화와 호흡기 건강에 좋은데요. 전통적으로는 소화불량, 설사, 기침, 가래 같은 문제를 완화하는 데 많이 쓰여왔습니다. 특히 어린아이들에게도 큰 도움을 준다고 해요. 아이들은 아직 소화기와 호흡기가 완전히 발달하지 않았기 때문에 이런 약재의 도움을 받을 때가 많잖아요. 그래서 나복자는 어린이 건강을 지키는 데에도 사랑받는 약재랍니다. 나복자가 우리 몸에서 하는 역할이 있습니다. 나복자의 가장 큰 특징은 윤기 있는 성분을 가지고 있다는 거예요. 이 성분이 몸을 촉촉하게 만들어주는데 특히 건조한 환경에서 더욱 빛을 발합니다. 건조한 환경에서는 기침이 심해지거나 소화가 잘 안 되는 경우가 많잖아요. 바로 이럴 때 나복자가 활약합니다. 소화기관을 촉촉하게 해주고 기침이나 가래를 줄이며 몸이 건조해서 생기는 불편함을 완화해줍니다. 게다가 이 씨앗은 단순히 증상을 완화하는 것을 넘어 몸의 기능을 근본적으로 개선하는 데 도움을 줍니다. 그러니 어른, 아이 할 것 없이 누구나 건강을 위해 활용할 수 있겠죠. 섭취 방법과 간단한 팁이 있습니다. 자, 그럼 나복자를 어떻게 활용하면 좋을까요? 차로 끓이기가 있습니다. 나복자 씨앗을 3에서 4개 정도 준비합니다. 1컵에 물에 넣고 약 5에서 10분 동안 끓여주세요. 따뜻하게 우려낸 나복자 차는 소화도 도와주고 몸을 편안하게 해줍니다. 장기 보관하는 방법이 있습니다. 말린 나복자를 냉동 보관하면 오랫동안 신선하게 사용할 수 있어요. 필요할 때마다 꺼내 끓여 드시면 간편하게 건강을 챙길 수 있답니다. 무와 함께 끓이기가 있습니다. 물을 넣어 끓이면 소화 기능을 더욱 강화할 수 있어요. 특히 소화가 잘 안 되거나 속이 더부룩한 날에 효과적입니다. 나복자 복용 시 주의할 점이 있습니다. 좋은 약재도 적당히 먹는 게 중요하다는 거 아시죠? 나복자는 적은 양으로도 충분히 효과를 발휘하니 한 번에 너무 많이 섭취하지 않도록 주의해 주세요. 특히 어린아이들은 성인보다 더 적은 양을 사용하는 게 좋습니다. 건강한 생활에 나복자를 더해보세요. 여러분, 건강을 위해 몸을 따뜻하게 유지하는 것도 정말 중요한데요. 나복자 차를 마시며 배를 따뜻하게 해보세요. 소화가 더 잘 되고 몸도 훨씬 편안해질 거예요. 오늘 소개한 나복자는 자연이 준 선물처럼 간단한 방법으로 우리 몸을 건강하게 만들어주는 고마운 약재입니다. 앞으로도 나복자를 비롯한 다양한 자연 약초를 활용해서 건강을 지키는 방법을 꾸준히 소개해 드릴게요. 그럼 여러분, 오늘도 건강한 하루 보내시고 다음에 더 좋은 이야기로 찾아뵐게요. 건강하세요.